అందులో పడినటువంటి వారు వేదనకరమైన స్థలం, అక్కడ శాంతి ఉండదు, సంతోషం ఉండదు. 2 మార్గాలు ఉన్నాయి. ఈ 2 మార్గాల్లో బ్రతుకుండగా తెలుసుకొని ఏ మార్గం మనకి మంచిగా ఉంటుంది, ఏ మార్గం అయితే మనకు శాంతినిస్తుంది, ఏ మార్గం అయితే మనం స్వస్థపరుస్తుంది, ఏ మార్గాన్ని అయితే మనకి విమోచన కలుగుతూ ఉన్నది, ఏ మార్గాన్ని అయితే మనకి ఆనందం కలిగిస్తుంది అని గుర్తుంచుకుని బ్రతుకుండగానే ఎన్నుకొని బ్రతుకుండగానే యేసు ప్రభువు నమ్ముకొని బాప్తిసం పొందాలండి. దేవునికి స్తోత్రం. చాలామంది నమ్ముకుంటున్నారే తప్ప బాప్తిసం పొంది రక్షణ పొందలేకపోవచ్చు ఉన్నారు. అలానే సర్వప్రపంచంలో దెయ్యాలు కూడా నమ్ముకుంటున్నాయి, కానీ అవి బాప్తిసం పొందవు. అపవాది సంబంధులు ఉన్నారు ఈ లోకంలో, దేవుని సంబంధాలు కూడా ఉన్నారు. ప్రియ దేవుని బిడ్డలారా, మనమందరము దేవుని తెలుసుకుని దేవుని భయభక్తులు కలిగి ఉండి ఆయన పూజించి ఆరాధించాలని ఆయన మహిమ గల రాకడ ఆ దేవుడు ఆలస్యం చేస్తూ ఉన్నాడు. ఆయన ఎందుకు ఆలస్యం చేస్తున్నాడు అని అనుకుంటున్నారా? ఏ ఒక్క శరీరం కూడా నశించిపోకుండా అందరూ కూడా పరలోకములో నా యొక్క సింహాసనము చుట్టూ 24 పెద్దల చుట్టూ మనమందరం ఉండాలని ఆయన ఉద్దేశించి ఏ ఒక్క పాప అయినా సరే రక్షింపడతానేమని అనేక మంది సేవకుల్ని సర్వ ప్రపంచంలో ఏర్పాటు చేసుకుని అనేక మంది యవనస్తులను ఏర్పాటు చేసుకుని ఆయన పరిచర్య కొరకు ఆయన ఉపయోగించుకుంటూ ఉన్నాడు. దేవునికి స్తోత్రం. వారు చక్కటి చక్కటి పాటలు పాడి వాయిద్యాలు వాయించి ఎందరెందరూ ప్రతి చోటకు వెళ్ళి సువార్త ప్రకటించి ఆయన రాజ్య సువార్త చేస్తూ ఉన్నారు. దేవునికి స్తోత్రం. కనుక ప్రియమైన దేవుని బిడ్డలారా, ఈ రోజున ప్రకటించే వాక్యము అందరి కొరకు, కొందరి కొరకు కాదు. దేవుడే మనల్ని పుట్టించాడు. ఆయన దేవుడే ఈ సర్వ ప్రపంచాన్ని కలిగి చేస్తున్నాడు. ఈ సర్వ ప్రపంచంలో అన్నీ కలిగి చేసిన వాడు ఆయనే. దేవునికి స్తోత్రం. మొత్తం ఎంత అందమైన దేశం కలిగి చేశాడు మనం చెప్పలేమండి. ఇక్కడైతే ఇలా ఉంది, ఇంకో చోటకి వెళ్తే ఇంకొక రకం ఉంది, ఇంకో చోటకి వెళ్తే ఇంకొక రకం ఉంది, ఇంకో చోటకి వెళ్తే చాలా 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 రకరకాల అందచందాలతో సృష్టిని కలుగు చేసి ఆ దేవుడు ఆయన మన కొరకు ఎంతగానో కొరకు చూపిన దేవుడు. భూమి నుండి మట్టిని తీసి మట్టిని తన స్వరూపకారంలో చేసుకున్నాడు దేవుడు. దేవునికి స్తోత్రం. ఆయన ఏ రూపంలో ఉంటాడో ఆ రూపంలో మానవుడిని కలుగు చేశాడని లేఖనం సెలవిస్తూ ఉందండి. పరిశుద్ధ గ్రంథం సెలవిస్తూ ఉన్నది. కలుగునుగా కంటే కలిగిపోయింది భూము, సర్వ ప్రపంచమంతా కలిగిపోయింది. దేవుని స్తోత్రం. అని ఎంత గొప్ప దేవుడు, ఎంత జ్ఞానము కలిగిన దేవుడు. ఆయన అనంత జ్ఞానం కలిగిన దేవుడని మాట్లాడుచు ఉన్నాడు. కనుక ఆ దేవునికి మనం భయపడాలి. ఆ దేవుని మనం నమ్ముకుంటే ఆయన మనల్ని బ్రతికిస్తాడు. ఆయన ఎందరందరూ ఈ సమయాన్ని చూసినట్టయితే హాస్పిటల్లో గదులంతా నిండిపోయి ఖాళీ లేనటువంటి వారుగా ఎన్నెన్నో ఇద్దరు యాక్సిడెంట్లో తల చిట్టి కాలు ఇరిగి ఎన్నెన్నో రకరకాల వ్యాధి బాధలతో హాస్పిటల్ అన్నీ కూడా నిండిపోయి ఉన్నారు. ఈ బాధ ఎందుకు వచ్చింది, కష్టం ఎందుకు వచ్చింది, నష్టం ఎందుకు వచ్చింది? దేవుని నమ్ముకుంటే దేవుడు సహాయం చేస్తాడని జ్ఞానం కూడా లేదు. దేవునికి స్తోత్రం. ఆయన దగ్గరికి వచ్చిన వారందరూ కూడా స్వస్థత పొందారు. ఆయన 33.5 సంవత్సరాలు ఈ భూలోకంలో జీవించినప్పుడు ప్రియమైన దేవుని బిడ్డలారా, ఆయన ఎంతగానో తగ్గించుకుని ఆయన ప్రతిరోజు కూడా ఎన్నెన్నో అద్భుతాలు చేసే దేవుడు. ఆయన ఆశ్చర్యకరుడు. ఆయన మాటలోనే శక్తి ఉన్నది, ఆయన మాటలోనే ప్రభావం ఉన్నది, ఆయన మాటలోనే జీవం ఉన్నది. కనుక ప్రియమైన దేవుని బిడ్డలారా, ఇప్పుడు ప్రకటించే మాటలన్నీ కూడా ఆ దేవుని మాటలే. దేవునికి స్తోత్రం. కొందరు రథములను బట్టి, కొందరు గుర్రములను బట్టి అతిశయపడదు. దేవునికి స్తోత్రం. ఎందరెందరో రాజుని లోకంలో పరిపాలన చేశారండి. వారందరూ కూడా చాలామంది గర్వించారు. అలా నిన్న రాజునని చెప్పి ఎన్నో అన్యాయాలు చేశారు, ఎన్నెన్నో యుద్ధాలు చేశారు, ఎందరెందరినో చెప్పారు, ఎందరెందరినో కూడా హతమార్చారు, హెచ్చించుకున్నారు, తగ్గింపబడ్డారు. గమనించండి ప్రభునందు ప్రియమైన దేవుని బిడ్డలారా. నెబుకద్నెజరు రాజు, నేను దేశాన్ని పరిపాలించిన రాజుని, నాకంటే రాజు ఎవరు లేరని గర్వించి ఈ బాబేలు గోపురం కట్టింది నేనని చెప్పి విర్రవీంచిన దుష్టత్వంతో తలస్తున్న సమయంలో
దేవుడు తలంపులో ఆలోచనలు ఎరుగున్నటువంటి దేవుడు వెంటనే ఆయన్ని తరుముకుని అడవుల్లో తరుము వేస్తున్నారు. దేవుడు ఒక మాట చెప్పాడు, అడవుల్లో వెళ్ళి నిప్పుగెట్టిందని రాజు, నీవు పశువు వలె గడ్డి మేస్తావని చెప్పాడు ఆయన. ఆ మాట నోట్లో ఉండే రాగానే పశువులాగానే గడ్డి మేసాడు ఆయన. ఎన్ని సంవత్సరాలు? 7 సంవత్సరాలు. చూసారా? కనుక ప్రియమైన దేవుని బిడ్డలారా, ఈ దేవుని కనుక నమ్ముకోకపోతే మన పరిస్థితి కూడా అంతే. ఈ కష్టాలు ఎందుకు వస్తున్నాయి, ఈ నష్టాలు ఎందుకు వస్తున్నాయి, ఆస్తి అంతా ఇంటికి వెళ్ళిపోయింది, మన అప్పులతో ఉండిపోయామేంటి? బతుకంతా ఎప్పుడు చూసినా అప్పులేనా? అప్పుడు బాధ ఓర్వలేక తీర్చలేక ఎందరెందరో హత్య చేసుకుంటున్నారు. కానీ దేవుని వెతకలేకపోతున్నారు, ఆ దేవుని పూజించలేకపోతున్నారు, ఆ దేవునికి మొరపెట్టలేకపోతూ ఉన్నారు. ఆ ఆపదలో ప్రభా ఈ 2 బాధల్లో నుండి, ఈ వేదనకరమైనటువంటి ఈ యొక్క మనసును ఒకసారి గుర్తించండి అయ్యా, యేసయ్యా యేసయ్యని అనలేకపోతూ ఉన్నారు. యేసు ప్రభు అని నీ నోటితో నువ్వు ఒప్పుకుంటే నీకు రక్షణ కలుగుతుందని దేవుని వాక్యం చెబుతూ ఉన్నారు. దేవునికి స్తోత్రం. ఆయన చనిపోయి సమాజ చేయబడి తిరిగిచ్చిన గొప్ప దేవుడు, మహిమగల దేవుడు. ఆయన నమ్ముకొని నీవు ఆయనకు మొరపెట్టినట్లయితే నీ జీవితాన్ని అంతటిని కూడా మార్చేస్తాడు దేవుడు. దేవునికి స్తోత్రం. నీ బ్రతికంతటిని కూడా మార్చేస్తాడు దేవుడు. నీ చిన్న పనే దేవుడు దీవించి ఆశీర్వదిస్తాడు దేవుడు. దేవునికి స్తోత్రం. చూచుచున్న దేవుడు, మహిమ కలిగిన దేవుడు. ఆ దేవుని మనం వెంబడించినట్లయితే ఎవరి మనస్సు నీ మీద అనుకొనునో వాణిని నీవు పూర్ణ శాంతి గలవారుగా కాపాడుతానని మాట్లాడుతున్నాడు. దేవునికి స్తోత్రం. నెబుకద్నెజరు మనసు మార్చుకొని జీవితాన్ని తగ్గించుకొని పాపం ఒప్పుకొని పశ్చాత్తాపడితే మరలా తిరిగి రాజ్యం ఏలడానికి రాజుగా చేశాడు. దేవునికి స్తోత్రం. అదే తను తాను తగ్గించుకునేవాడు హెచ్చింపబడు, తను తాను హెచ్చించుకునేవాడు తగ్గింపబడు. కనుక మనము తగ్గించుకుని మన లోకరక్షకుడని యేసయ్య ప్రభుని పూజించి ఆరాధించి ఆయన్ని అంగీకరించినట్లయితే తన బిడ్డలుగా చేయి ఆయన సిద్ధంగా ఉన్నాడు. దేవునికి స్తోత్రం. రాజు గుర్రాలను బట్టి రథాలను బట్టి నాకు దేవుడు అక్కర్లేదని అనుకున్నాడు. ఇశ్రాయేలు ప్రజలందరికీ ఒక రోజున మొరపెట్టగా వారి కష్టకాలంలో అద్భుతంగా ఒక రాత్రి భాగంలో దేవుడు వారికి విడుదల ఇచ్చినాడు. ఇశ్రాయేలు ప్రజలు 430 సంవత్సరాలు ఫరో చేతిలో ఎన్నో శ్రమలకు బానిసలు అయిపోయారు. అటువంటి సమయంలో వారి కష్టకాలంలో దేవుడికి మొరపెట్టక యెహోవాను విడుదల చేస్తానని చెప్తూ ఉన్నారు. మధ్యరాత్రి భాగం విడుదల చేస్తున్నారు, పారిపోవచ్చు. మమ్మన్నవాడే మరలా రథాన్ని సిద్ధం చేసుకుని వారిని పట్టుకుంటానికి వేగముగా వస్తున్న సమయంలో వారి ప్రయాణంలో ఎర్ర సముద్రం ఆటం వచ్చింది. ప్రియమైన దేవుని బిడ్డలు ఆయన చేసే కార్యాలు ఎప్పుడూ జ్ఞాపకం చేసుకుంటూ ఉన్నారు. వారు దేవునికి మొరపెట్టారు. దొరికిపోతామేమో, చంపడానికి ఆయన సిద్ధంగా వస్తున్నాడు, ఆయన కాదు శత్రువు తరుపుకు వస్తూ ఉన్నాడు. ఇశ్రాయేలు ప్రార్థన ఆలకించి దేవుడు సముద్రానికి ఆజ్ఞాపించాడు. దేవునికి స్తోత్రం. మీరేం భయపడదు, నన్ను నమ్ముకున్నారు కనుక నేను సిగ్గుపడదు. నేను మీకు కూడానే ఉంటాను, మీకు తోడుగా ఉంటాను, నీకు సహాయం చేస్తాను. అడుగు, నీకు ఇస్తాను. ఎంత కావాలో అడుగు, నా దగ్గర ఉన్నదంతా నేను ఇస్తాను. దేవునికి స్తోత్రం. నీకేం కావాలో ఇస్తాను. ఎంత బంగారం కావాలో, ఎంత వెండి కావాలో, ఎంత ఆస్తి కావాలో నన్ను అడుగు. అడుగు, ప్రతివాడు పొందినట్టున్నాడు. దేవునికి స్తోత్రం. దేవునికి ప్రార్థన చేయలేకపోతున్నారు, దేవుణ్ణి నమ్ముకోలేకపోతున్నారు, దేవుణ్ణి పూజించలేకపోతున్నారు. నిజమైన దేవుడు ఎవరో ఇంకా తెలియని పరిస్థితుల్లో ఈ సృష్టిని పూజిస్తున్నారు చాలామంది. కానీ చిన్న ప్రియమైన దేవుని బిడ్డలారా, సృష్టికి కర్త యేసయ్య దేవుడే. దేవునికి స్తోత్రం. ఆయన మాటలో కలుగును కాకంటే సర్వ ప్రపంచమంతా కలిగిపోయింది. ఈ ప్రపంచం అంతటికి నిర్మాణ కారకుడు యేసయ్యే. దేవునికి స్తోత్రం. యేసయ్య అనగా యెహోవా దేవుడు అన్న ఒకటేనండి, ఏమి గలిపి పడక్కర్లేదు.
కనుక గమనించండి ప్రభునందు ప్రియమైన దేవుని బిడ్డలారా, ఆయన ఏ రీతికైతే ఒలీవ కొండ మీద నుండి ఈ లోకానికి వచ్చి మనకందరికి కూడా రక్షణ ఇచ్చి మన కొరకు తండ్రి చిత్త ప్రకారంగా శిలువ మరణం పొంది తను పొందినటువంటి ఆయన కాచిన మూల్యమైన రక్తము నది వలె ప్రవహించిన సమయంలో పాప క్షమాపణ ఏర్పాటు చేసి విమోచన కలిగించి మనకందరికీ కూడా గొప్ప త్యాగం చేసి ఆయన అదే రీతిగా ఒలీవ కొండ మీద నుండి ఆరోహణమైపోయి తండ్రి దగ్గరికి వెళ్ళిపోయాడు. దేవునికి స్తోత్రం. నేను ఏ రీతిగా అయితే వెళ్ళిపోయినానో మళ్ళీ అదే రీతిగా తిరిగి వస్తానని చెప్పాడు ఆయన. దేవునికి స్తోత్రం. అదే రాకడ రాజు దినం. దేవునికి స్తోత్రం. రాకడ సమయములో కడబోర శబ్దములో చేరుకునే విశ్వాసము నీకుందా? రాకడ సమయములో కడబోర శబ్దములో యేసుని చేరుకునే విశ్వాసము అవయ్యా యేసయ్యా వేగరవయ్యా రావయ్యా యేసునాథ వేగమరావయ్యా రావయ్యా యేసయ్యా వేగరవయ్యా రావయ్యా యేసునాథ వేగమరావయ్యా ఇంపైన ధూప వేదికగా ఏకాంత ప్రార్థన నీకుందా? పైన ధూప వేదికగా ఏకాంత ప్రార్థన నీకుందా? యేసునాథునితో సహవాసము నీకుందా? యేసునాథునితో సహవాసము నీకుందా? రావయ్యా యేసయ్యా వేగరావయ్యా రావయ్యా యేసునాథ వేగమరావయ్యా. దేవునికి స్తోత్రం. ఆయన వస్తూనే ఉన్నారు. కానీ జాలి గల దేవుడు, మహిమ గల దేవుడు, ఏ ఒక్క శరీరం కూడా నశించిపోయి నరకానికి పోకోకుండా ఉండాలని ఆయన జాలి చూపుతూ ప్రేమ చూపుతూ ప్రతిరోజు కూడా మనల్ని అందరినీ ఎంతగానో కాపాడుచు సహాయం చేస్తూ ఉన్నారు. ఆయన అందరి హృదయాన్ని ఎరుగునటువంటి దేవుడు, అందరి హృదయ రహస్యాన్ని ఎరుగునటువంటి దేవుడు, అందరి మనసులు గుర్తించే దేవుడు, ఆయన చూచుతున్న దేవుడు. కానీ ఆయన వైపు ఎవరు చూడటం లేదు. కనుక ప్రియమైన దేవుని బిడ్డలారా, యేసు ఎవడాన్ని చూడగోరెను జక్కయ్య. దేవునికి స్తోత్రం. జక్కయ్యకి ఆశ వచ్చింది. జక్కయ్య జీవితంలో యేసును చూడాలనే ఆశ అతనికి వచ్చి ఒక మేడి చెట్టు ఎక్కాడండి. చాలా పొట్టివాడాయి. జనసమూహం ఎప్పుడు ఆయన కూడా అంటూ ఉండేవారు. ప్రతిరోజు అద్భుతాలు చేస్తూ ఉండేవాడు యేసయ్య. అటువంటి సమయంలో యేసుని గురించి యేసును చూడాలి ఎంతో ఆశతో మేడి చెట్టెక్కి ఎదురు చూస్తూ ఉన్నాడు. దేవునికి స్తోత్రం. యేసయ్య ఆ మార్గం గుండా వస్తాడని తెలుసుకొని యేసును చూడాలని ఆశతో బయలుదేరి మేడి చెట్టెక్కి ఆశతో యేసు కొరకు చూస్తూనే ఉన్నాడు. దేవునికి స్తోత్రం. పరిశుద్ధ గ్రంథంలో ఆశగల ప్రాణాన్ని ఆయన తృప్తిపరిచి ఉన్నాడని 107 దావికీర్తనలో ఒక దేవునికి స్తోత్రం. ఇశ్రాయేలు ప్రజలు 40 సంవత్సరాల ప్రయాణంలో ఆహారం లేని పరిస్థితుల్లో ఎన్నెన్నో విధాలుగా బాధపడుతున్న సమయంలో ఆకాశంలో మన్నా కురిపించాడు. ఆయన తిన్న తర్వాత దాహం తీర్చడానికి నీళ్ళు లేవని వారు బాధపడుతున్న సమయంలో తన భక్తులైన మోషేకు సెలవించి, నీ చేతిలో ఉన్న కర్రను పెట్టి ఆ బండను కొట్టమని చెప్పాడు. ఆయన చెప్పినట్టుగా చేస్తే బండలో ఉండే నీళ్లు నది వలె ప్రయత్నం చేసినాయి. అంత గొప్ప కార్యాలు చేసిన దేవుడిని ఆయన కార్యాలు నిత్యము జ్ఞాపకం చేసుకోవాలంటున్నాడు ఆయన. దేవునికి స్తోత్రం. మన జీవితంలో మన బ్రతుకులో దేవుని నమ్ముకోకపోతే మనకి శాంతి దొరకదండి. దేవునికి స్తోత్రం. నిజమైన సంతోషం దొరకదండి. మనల్ని రోజు రోజు బ్రతికించేవాడు దేవుడే. కనుక ఎక్కడికెళ్ళినా ఆయన ప్రార్థన చేసుకుని బయలుదేరి వెళ్తే ఆయన మనకి తోడుగా ఉండి ఎన్నెన్నో కార్యాలు మన పట్ల చేస్తాడు ఆయన. దేవునికి స్తోత్రం. ఆయన రాకడ ఎప్పుడు వస్తుందో ఎవరికీ తెలియదు. కానీ
ఆయన చెప్పిన మాట ఏంటంటే, నేను దొంగ వలే వస్తానన్నాడు ఆయన. దేవునికి స్తోత్రం. కనుక మన ఆత్మీయ జీవితంలో, మన ఆత్మీయ బ్రతుకులో సాగిపోయేవారు ఉండాలి తప్ప ఆగిపోయేవారుగా ఉండాలనుకోవడం. విశ్వాసంతో ప్రతిరోజు కన్నీటి ప్రార్థన చేసి ఆ దేవుని సన్నిధిలో మొక్కల మీద నిలబడి మనం మొరపెట్టాలి. దేవునికి స్తోత్రం. ప్రార్థన లేని జీవితం కాదు. ప్రియమైన దేవుని బిడ్డలారా, పాపిష్టి జీవితం, ప్రార్థన జీవితం నీ జీవితంలో ఎప్పుడైతే మోకాళ్ళ మీద నిలబడి నువ్వు ప్రార్థన చేస్తావో, నీ అపరాధముల కొరకు కన్నీరు విడిచి దేవుని సన్నిధిలో మొరపెడతావో, నువ్వు పరిశుద్ధుడు అయిపోతావు. దేవునికి స్తోత్రం. పరిశుద్ధం ఎక్కడ వస్తుందంటే అక్కడే వస్తుంది. మన పాపములను మనం ఒప్పుకునేడు ఆయన నమ్మదగిన వాడు, నీతిమంతుడు కనుక మన పాపములను క్షమించి సమస్త దుర్నీతిని మనల్ని పవిత్రంగా చేయనని 1 యోహాను పత్రిక 1వ అధ్యాయం 9వ వచనంలో ఉందండి. దేవునికి స్తోత్రం. దేవుడు చెప్తే ఒప్పుకోరండి, కప్పుకుంటారండి, అలాగే ప్రార్థన చేస్తారు తప్ప ఆ యొక్క దోషాలు యేసు రక్తంలో కడుక్కోవడానికి ఇష్టపడరు. పాపములకు జీతం మరణం అని ముందే చెప్పాడు ఆయన. నువ్వు ఏ పాపానికి దాసుడు అయిపోయినావో, ఏ అన్యాయానికి దాసుడు అయిపోయినావో, ఏ పాపముని ఏడ్చుకున్నదో, ఆ పాపాన్ని గురించి దేవుని సన్నిధిని ఒప్పుకుని పశ్చాత్తాపడితే ఆయన క్షమించడానికి సిద్ధంగా ఉన్నాడు. దేవునికి స్తోత్రం. ఎంత ఘోర పాపలైనా ప్రేమిస్తానని ఆయన మాట్లాడుచున్నాడు. దేవునికి స్తోత్రం. ఎవరు క్షమించకపోయిన సిలువలో ఆయన తండ్రి వీరేం చేయించున్నారు, వీరేరు గారు కనుక వీరిని క్షమించమని సిలువలో కూడా ప్రార్థన చేశాడు ఆయన. దేవునికి స్తోత్రం. సిలువ పైన ఒక దొంగ లాస్ట్లో పశ్చాత్తాపడి బోర్ని ఏడ్చి, నీ రాజ్యంలో నన్ను చేర్చుకో తండ్రి అని వేదనతో తండ్రికి మనం చేసుకున్నప్పుడు వెంటనే అతను క్షమించి, నేడు నీవు నాతో పరదేశంలో ఉండు అని చెప్పాడు ఆయన. దేవునికి ఇస్తాం. మొదట దొంగ అయితే ఒప్పుకోడి, వాడు బందిపోటు దొంగ, పాపిష్టి జీవితం, తల్లి గర్భంలోని పాపలోని పుట్టి పాపలోని పెరిగి పాపలోని జీవిస్తున్నట్టు వంశావళిది మానవులందరూ కూడా. కనుక మన పాపాలందరికీ పాపుల రక్షకుడు యేసుక్రీస్తు ఈ లోకానికి వచ్చి ఎంతగానో త్యాగం చేశారండి. ఉపదేశాన్ని వినిచిన ప్రియులారా, ముగిస్తూ ఉన్నానండి. ఈ మాటలన్నీ కూడా మీ హృదయంలో భద్రపరుచుకొని ధ్యానం చేసుకోవాలని దేవుని పేట మనం చేస్తూ ముగిస్తున్నాను. దేవుడి వాక్యం దీవించునుగాక. ప్రార్థన చేస్తాను.